ఎలా ఉంది మన ఫస్ట్ కిస్? నీకా నాకా? వెప్పు. నాది కాదు, బ్లడ్ టెస్ట్ చేయాలి. నాకు ఎయిడ్స్ లేదు. సూసైడ్ స్పాట్ కి రీచ్ అయ్యి ఆ స్పాట్ పేరు ఎక్కకరా చేస్తావు. కలిసి బ్రతికే అవకాశం మనకి ఎలాగో లేదు. కనీసం కలిసి చచ్చేనా స్వర్గంలో మనిద్దరం కలిసి బ్రతుకుతాం సుందర్. అక్కడ రిజిస్టర్ మ్యారేజెస్ ఉంటాయంటవా? వెళ్తూ వెళ్తూ ఓ నలుగురు సాక్షుల్ని తీసుకెళ్తే బాగుంటుందేమో. ఆ బ్యాగ్ లో ఏముంది సుందర్? బట్టలున్నాయి దుర్గా. వెళ్ళేటప్పుడు ఆ బరువెందుకు సుందర్? ఆ బ్యాగ్ పక్కన పెట్టొచ్చు కదా. అక్కడ వేసుకోవడానికి ఉండాలి కదా. అసలే నీకు భయం ఎక్కువ. దూకేటప్పుడు కళ్ళు మూసుకో. 1 2 3 లవ్ ఇస్ బ్లైండ్ సుందర్. మనం దూకూడదు. Love never dies. Girlfriend always cries.